সামনে দিয়া। ও ভাই, আও গো, তো তুমি যাইও না, তুমি আজাদ। তুমি চাকর রায়, ভাই। ও ভাই, আয়, ও ভাই, আয়, ও ভাই, আয়। আয়, আয়। ঘুরা, ঘুরা, ঘুরা। ভাই, আয়, ভাই, আয়, দেখি, দেখি, ভাই, আয়। বাঘে মনে হয় কামড়াইয়া রাখে না। বুঝলাম না, তুমি গরু লইয়া বন্দো যাইতায়, তুমি কেনে ইখানো কিতা করো গরু লইয়া? দেখরায় না, গরুরে ঘাস খাওয়াইরাম, আটাই বেচে দিলাম। ইখানো কেনে? তুমি তো বন্দো যাইতায় গরু লইয়া, গরু নিয়া ঘাস খাওয়াও। তুমি কিতা? তুমি কিতা কও চাই, বন্দো যে লইয়া যাইতাম। ইরন বেটা একবার রাখ, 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 রাখ। তো লাল হাড়ি এখান ফিন্দা আইছস না, আমার গাড়ি ধরা। সরাও, দেখো, দেখো, ইটা আরো গরুর ইয়ে হইব। না, সমস্যা হইতো না। ইরন ভাই, ইরন বেটা তো দেখতে আনলেও কিতা? তান ধান খাই দিছে, তান হলাই ঘাস খাই দিছে, তান ক্ষেত নষ্ট করি দিছে। তুমি না কইলে ইটা কুরবানি ঈদো বেচতায়, হি? ঈদো যদি ই গরু বেচতে হয়, তো মোটা তাজা করতে হইব না, হি? মোটা তাজা না করলে ইটা বেচবায় কিলান? বেচতায় কিলা নায় নি? আরে ফিরোজা, বেচমু কিলা, ইটা বাজারো নিমু কিলা, দাম বাড়বো কিলা, ইটা আমার দায়িত্ব, ইটা আমার চিন্তা। তুমি অত চিন্তা কররায় কেনে, হে? বেচমু কিলা, ইগু খাওয়াইতাম কেনে, কেনে রাখতাম, ইতালে অত মাথা ব্যথা তোমার কেনে? আমি বাড়িত ঘাস খাওয়াই না, আমার বাড়িতও খাওয়াইতে দেও তুমি। বন্দো কিতা লাগি নিরাম না, ইটা আমি না জানি। ওলাও চালাও, তুমি বন্দো নিয়া গরুরে ঘাস খাওয়াইতা, মোটা তাজা করতা, ইখান না করিয়া তুমি ঘরর ভিতরে খাওয়াইরায়, বাড়ির ভিতরে খাওয়াইরায়। ইলানো লইব নি গরু মোটা তাজা, হে? আর কে কিতা কইলে না কইলে, ইগু তো দেখার বিষয় না। আমরা গরু বেচতাম কুরবানি ঈদো, আমরা যত টেকা দিয়া বেচতে পারি তত বালা। আর ইটা লাগি তো গরুরে মোটা তাজা করতে হইব। তুমরা বেটি মানুষর একটা খাইছলত খারাপ, কিতা জানো নি? তুমরা বুঝো কম, মাতো বেশি। ইরন বেটে গিয়া আন্দু আমারে বেটায় দোষারোপ আরম্ভ করে। আমি বন্দো লইয়া যাইও না, খোদার খামোখা। চুরে চুরি করে আর আচুরা বেড়া ফতে মরে। মানষে খাওয়াইয়া, ঘাস কাটিয়া, হকলতা নষ্ট করিয়া খাওয়াইয়া যায় ছানিয়া। আর আমার দোষ অই যায়, আমার গাই নিয়া আমি রাখিলাই, আমি গাই নিয়া খাওয়াইলাই। আমি যাইরাম না বন্দো যাইতাম, চাইরাম না যাইতাম, আর আমার ঘরো আনতাম, চাইরাম না বেজার লাম্বা হোক। আমার বাড়িত আমার ঘাস আছে, ঘাস ইছিন খাইলে কিতা সমস্যা? না ঘাস দি তুমি হাগ রান্দিয়া খাইতা, কও চাই? বালা কথা, তুমি গরুরে বাড়িত খাওয়াও না বন্দো খাওয়াও, ইগু অইলো তুমার বিষয়। আমার মনে হয় না আগের মতো ই গরুর তুমি দাম পাইবায়। আগের গরুর যে দাম পাইছলায়, ই গরুর ইটা পাইতায় না, বুঝছো নি? কারণ বেশি দাম পাইতে অইলে গরুও বড় অইতে অইবো আর মোটা তাজা অইতে অইবো। আসলে তুমি বেশি মাতো, তুমার বেশি মাত শুনি না নি, আসলে আমার মেজাজটা গরম অই যায়, বুঝছো নি? আমি বেশি মাতি না? ও, তুমি বেশি মাতো, তুমি যাও, বুঝছো? বেটিন মানুষ বেশি মাতে। তুমার কাম দেন, অনো যাও। কামের মাত মাতি, ইখান তুমি বুঝো না, আমি কুনানো বেশি মাতলাম, হে? লাভ তো আমরারই অইবো, আমরার লাভ অইবো না, হে? গরু যদি বালা করি বেচতে পারো, বালা করি বড় করতে পারো, আচ্ছা, ইটা তুমি আনছো কিতার লাগি? বেচার লাগি না? বেচার লাগি তো আনছো। আরে বাবা, বেচার লাগিও তো আনছি, আনছিলাম কিলা? তার ডাইন সাইডর, বাম সাইডর যে মাজর আটদিন গুণ আছিল, বাওয়াইল আছিল, ও দেখো চাইন, ডুবি গেছে, চামড়া খান উপরে দি উঠছে, পেটটা মোটা অইছে, কিলা তরতাজা অইছে, সুন্দর একটা চেহারা বার অইছে, অখন চিকচিকি করে। ও নি তরতাজা, আর বন্দো নিয়া খাওয়াইলে কত তরতাজা অইলো নে? আগের বার গরুরে তুমি কিতা করছিলে? ভিটামিন মারানি, ভিটামিন মারানি, হাইব্রিড নি, গুণ তো খাইলে বড় বুঝো না, আমি তুমারে বুঝাইয়া কইরাম, তুমি বুঝো না। যাও, চাই করো, যাও করো, যাও। কিলা বেচা লাগবো, না বেচা লাগবো, 2 টেকা কিলা লাভ। আরে, মানে, ফিরোজা কিতা কইতাম গো, 2 টেকা কিলা পাইতে অইবো, ইটা তো আমার চিন্তা, আমার মাথা বেদনা, 2 টেকা অত চিন্তা যদি তুমার থাকতো না নি যে 2 টেকা কিলা পাওয়া লাগে, তো অত মাত আমার মাথা লাগলো না নে। বেটির মানুষ বেশি মাতিলে, বালা মাতে ইখান ভালা লাগে না, না নি? দেখিও তুমি ই গরুর কুনু দাম পাও নি, কুনু দাম পাইতা না ই গরুর। যত সব মাতলেও কইবো মাতিলাইছি। বুঝা যায় তাই আমার জামাই, তাই বেটাগু, তাই গরু রাখের। বুঝা যায় তাই বাজারো হক্কলটা গরু পাইকার আছলা, তাই হক্কলটার সূচিপত্র, রুচিপত্র যা আছে সবতা জানে গরুর বিষয় আছে। জিজ্ঞা করতাম আছলাম, কুন ইঞ্জেকশন মারলে গরু আরো মোটা অইবো? কি? দেখো, কিতা আল্লাহ জানেন রে বাবা, কিতা দিদি আল্লাহ তার মন দিয়ে বাড়াইছে, কিতা দিবে? অল্পতেও বুঝি লিবো, আমরা সারা দুনিয়া দিয়েও বুঝতো না। এটা আনতে পারে না নি, কত বড় সাহস তার, এ? আমার রাস্তার ধান খাইয়া ফালাইছে, খাবাইয়া ফালাইছে তার গরু দি, 3 টেকার গরু, চিন্তা করইন নি, কত বড় সাহস। আমার কাঞ্চের কলসি গলায় দিয়াছে ফাঁসি। আয়, আয়। আমার কাঞ্চের কলসি এই, গলায় দিয়াছে ফাঁসি। এই বেটা, আমি কিতা করি হুনলি নি? চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, আদব কায়দা তো সবতাউ ভুলি লিছো। ও চাচা। ও ভাই রে বা, মাতছি না রে বা। গানটা আমি আদব কায়দা ভুলছি না রে বা। গানটার ভিতরে যে সুর আইতলো, সুরটা দিলা বন্ধ। আচ্ছা চাচা, কিতা অইছে? আমারে রাস্তাত হুট করি খাড়া করলা? আচ্ছা, হুট করি খাড়া করলাম কিতার লাগি, অখান বুঝ, তোর গরু কই? আমার গরু? কেনে বা চাচা? গরু তো গোয়ালার লগে বাইন্ধা থুই আইছি। গোয়ালাত বাইন্ধা থুই আইছস? তে আমার ধান খায় কার গরুয়ে? আমি কিতা গরু চিনি না? মাইনষে কিতা তোর গরু চিনে না? ই কিতা কও বা চাচা? কুন গরুয়ে ধান খাইছে? কার গরুয়ে ধান খাইছে? একটু বুঝাইয়া কও। ও যেমন, হে যেমন আসমান তনি পড়ছে আকিল, তা হে তো আর বউ বলায়, তার তো রঙ্গে চোর। ও চাচা, রঙ্গ না রে বা। আমি তো গোয়ালার লগে গরু বাইন্ধা থুই আইলে, তে ধান খাইবো কেমনে? আচ্ছা, আমি বুঝলাম না, আমি তো বাংলাও মাতরাম, ইংলিশ মাতরাম না, তুমি আমার বাংলা মাত বুঝো না। আমি নিজে তুমার গরু আমার খেতো দেখিয়া আইছি, তারপরে আমি গরুরে ধইরা আইনা গাছর লগে বাইন্ধা রাখছি। আমি তুমারে কই আগে জিকাইলাই যে তুমার গরু কেনে আমার ই পাকনা ধানটা খাবাইলায়, অখন কইরা তুমার গরু তুমার কুয়ারো বান্ধা, গোয়ালাত বান্ধা, ঠিক আছে, অসুবিধা নাই, আমি কুয়ারো নিয়া দেই, মই চল। আব্বা, আমি ইতা মাতিয়া অইতো না, কুয়ারো লইয়া যাই। ও আচ্ছা, তে কুয়ারো লইয়া যাই গু। আহা, চাচাজি, দাঁড়াউক্কা, মনে কয় আপনে রাগ করিলিছইন। ওই তো মিস্টেক অইতে পারে, গোয়ালাতে গরু ছুটিয়া যাইতে পারে, এর লাগি না আপনে গোয়ালা দিলেই থাকেনে। কউক্কা, আমার গরু অইলে অবশ্যই আমি যাইমু আপনার লগে। বুঝি ধান খাইয়া থাকে, ইটারও বিচার অইবো। বাহ, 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 হ্যাঁ? তুই তো মাতি গেলিছস রে। তুইও দেখি হাইরমা, তুইও বাইরমা। অত সময় কইলে তোর গরু তোর গোয়ালাত বান্ধা। আমি তোর লগে তর্ক করলাম, কইলাম যে আমি নিজে বাইন্দা থুই আইছি। অখন যেমনে কইছি আমি গোয়ালো নিয়া দিলাইমু, অখন কইরে তুই উপযুক্ত বিচার অইবো। আচ্ছা, কছাই তুই কিতা বিচারটা করবে? ও চাচাজি, আপনে মনে কয় পুরা রাগ করিলিছইন। রাগ করবা না, যেহেতু গরুর পালিত মালিক আমি, আমার গরুয়ে যুদি আপনার পাকনা ধান খাইয়া থাকে, অবশ্যই তার আমি বিচার করমু। হেরে আমি ডেলি ডেলি ঘাস খাওয়াই নি, হে ঘাস থইয়া কেনে আপনার পাকনা ধান খাইতো? আহা হা হা, আব্বা দেখরায়নি কুন স্টাইলে মাতে, তার মাতর স্টাইলে বুঝা যায়, আর কিচ্ছু বুঝে না। আহা, মাইকেল ভাই, বিষয়টা তো ইখান না রে ও ভাই। মনো করলে তুমার গরু কিতা আর আমার গরু কিতা? যুদি আমার গরুয়ে তুমরার ধান খাইতো, অবশ্যই বিচার আছে। আর আমার গরুয়ে যেহেতু তুমার ধান খাইছে, ইটারও বিষয় আছে। যেহেতু ধান খাইলিছে চাচা, বিচার আমি করমু রে বা ভাই। তুমি খালি চেল্লাই দিছো না, চিল্লাইয়া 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 চাচা আমারে কউক্কা বুঝাইয়া, চাচা, ইবার কুনু মতে আব্বা তো কইলা বা তো বলে বুঝাইয়া। ভাই রে বা। তুমি তো খালি আচ্ছা, ঠিক আছে, ভাই। আচ্ছা, আচ্ছা, তুই মাতিস না। মুরব্বির লগে মাততাম রে বা ভাই। আচ্ছা, আচ্ছা, কও, মুরব্বির লগে। কও, কও। ও চাচা, যেহেতু আমার গরুয়ে একটা অন্যায় করিলিছে রে বা, হ্যাঁ। যেহেতু তুমার পাকনা ধান খাইলিছে রে বা, আমি তো তুমার গ্রামরও ভাতিজা। হ্যাঁ। আচ্ছা, গরুর বিচারটা আমি করমু রে বা, গরুটা ছাড়িয়া দিলাও। ও যে তুমার মাতে তো বুঝলাম আমি যে কি গরু না, এগু মানুষ। গরুরে খাইলায় কিলা, গরুরে না খাবাইলে তুমি, আচ্ছা, আজকেরটা বাদ দেও, পরদিনও তো তুমার গরু আমার ধান খাবাইলায় তুমি। ও বেটা, তুমরা ঈদের সময় গরু লও, তুমরা আমি জানি, কয়েকটা গরু লও, তুমরা ঈদো নিয়া গরু বেচবায়, আমার ধান খাবাইয়া বড় কইরা নি, কও চাই, ই ক্ষতিটা কেনে করলো, তার কারণটা কিতা? চাচাজি, আমি তো গরুরে সবসময় বন্ধ নিয়া দেই ঘাস খাবার লাগি, আপনার ধান খাওয়ার লাগি না। আর এছাড়া গরু তো সবসময় বেশিরভাগই ঘরো থাকে, ভুসি টুসি খায় রে বা চাচা, আমি তো ইচ্ছা করি করছি না। যদিও আমার গরুয়ে একটা অন্যায় করিলিছে রে বা চাচা, অখন মাফ করি দিলাও রে বা চাচা। ওই বেটা, আমি তো তোরে কয়বার কইলাম, গরুয়ে কুনুদিন অন্যায় করে না। ইতা পশু, পশুয়ে কুনুদিন অন্যায় করে না, অন্যায় করে মানুষে। তুই অন্যায় কইরা আবার গরুর উপরে দোষ ফালাইলে। ও বেটা, তুমরা তো অইলে অসাধু ব্যবসায়ী, মানষর ক্ষতি কইরা তুমরা লাভ করতে চাও। কিতার লাগি? ইটার কারণটা কিতা? লাভ করতে কেউ তুমার তানে না করছে নি? এর লাগি আমার ক্ষতি করিলিতায় নি? ও চাচা, আমরা তো অসাধু ব্যবসায়ী না রে বা। বছরে একটা বার সিজন পাই, অউ গরুরে খাওয়াইয়া, ফালিয়া, পুষিয়া, বড় করি কেনে বাজারো নিয়া, হাটো নিয়া বেচতাম, কয়টা টেকা পাইমু রে বা, অখান রে বা চাচা। অখান এক মিস্টেক অই গেছে রে বা চাচা, ছাড়ি দেও গরুটা। একবার মিস্টেক অইলে না, বারবার মিস্টেক করো, আমি কুনতা বুঝলাম না। আর আমি তো মাততাম পারি না, তুমি আমার গাঁওর ফুয়া, এর লাগি না মাতি না। ঠিক আছে রে বা চাচা, ভাতিজা দেখো তো, ভাতিজার গরুয়ে তো একটা অন্যায় করিছে, আর এই গরুটারে মায়া করি চাচা, কেনে জানো নি? অউ একটা বছর তারে খাওয়াইছি, অত যত্ন করি খাওয়াইছি চাচা, কেনে? দুইটা টেকা পাইবার লাগি রে বা। আচ্ছা রে বাবা, আর জানু, আর খেতো জানু তোর গরু পড়ে না। আচ্ছা ঠিক আছে, গাছর লগে বান্ধা আছে, তুই লইয়া যা গি যা, অসুবিধা নাই। কিন্তু খবরদার, আরবার যুদি পড়বো তো খুব অসুবিধা অইবো। খাইতো না চাচা, আমি কথা দিলাম, আমি ব্যবসায়ী কেউরি কামালে কথা দিলাম, কুনুদিন আর আপনার ধান খাইতো না, অসম্ভব। ভাই, চাচারে লইয়া যাওগি। আচ্ছা, আচ্ছা, তো তুমি যাওগি, যাও। এই চাচা, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। এমন মানুষ রে বা, বুঝছো না? বুঝছি রে বা, গরুও তো তুমার খালি আড্ডি আর আড্ডি। আর কত জাতর গরু মানষে কিতা লেপ দিলে, লেপদা লেপদা গরু। আর মানষর ধান খাবাইয়া অউ আড্ডি কিতা মাংসওয়ালা করিলিবায়। আড্ডি না রে বা চাচা, আড্ডি না। ভুসি খাওয়াই, খই খাওয়াই, ঘাস খাওয়াই, কততা খাওয়াই, তেউ এগু মুটা অয় না রে বা। এরে, তুমি বারই গেলায়? ও, বেরই গেছি। কিতা অইছে? খালি পিছে ডাকো। পিছে দি ডাকলাম না, আমি গেলাম পাকঘরো, তুমারে দেখি নাই। আচ্ছা, কিতা অইছে কও? কইরাম ঈদ তো আইছে। হয়, হয়। এরে, আমি চাইরাম না নি, হ্যাঁ। ইবার ঈদর শপিং করতাম ঢাকা যমুনা ফিউচার পার্ক। কিতা কইলা? ঢাকা? হ্যাঁ। যমুনা future Park shopping করতা? অয় গো। আশ্চর্য। কেনে? আমরা সিলেট জিন্দাবাজার কিতা শপিং সেন্টার কম আছে নি? আছে, কিন্তু আমার ইতা ভাল লাগে না। আমি চাইরাম একটু দামি নতুন কোয়ালিটির কিচ্ছু আনতাম। আহা, ইতো তো সব জাগাত তো নতুন কোয়ালিটি সম্পন্ন এক্সপেন্সিভ কাপড় আয়। ইনো ঢাকা কিতা আর সিলেট কিতা? কিতা কইলায় তুমি, হি? আমি তুমার কাছে কিতা এমন আবদার করিলাইছি? কুনু সময় কুনু আবদার করছি নি? ফার্স্ট টাইম একটা আবদার করছি, ইটাও তুমি রাখতে পাররায় না। আমার বান্ধবী যেবলা যে সময় যেতা লাগে তাই ঢাকা থাকি গিয়া শপিং করে, তাইর জামাই কুনু ইয়ো করে না, এক্সকিউজ দেখায় না। আর আজকে তুমার কাছে আমি ছোটখাটো একটা আবদার করছি, আর তুমি কইরায় সিলেট ভালা ভালা পোশাক আছে, কিয়ার পোশাক আছে? আমি কিচ্ছু চাই না, আমি চাই তুমি আমারে ঢাকাত নিয়া শপিং করাইতায়, করাইবায়। ও এক বাত মাতলায় নি তুমি, হ্যাঁ? আমি যাইতাম এক জাগাত বারইয়া, তুমি এর মাঝে কিতা আরম্ভ করলায়, কও চাই? কিতা আরম্ভ করছি? আমি কইছি ঢাকা যমুনা ফিউচার পার্কো গিয়া আমি শপিং করতাম, মানে করতাম। আমি আর কিচ্ছু চাই না। আহা, তুমি শপিং করতায় তে, আমি তো বারবার কইছি যে জিন্দাবাজার ভালা ভালা ড্রেস অকল আছে। আমি আমার বান্ধবীরে কইছি। ইয়াল্লা ভাই আর ভাবি, তুমি তাইন কিতা লাগাইলা, হি? ভাই যাইতা সকালে বারইয়া তানর সাইটো, তুমি অউ সময় চিল্লাচিল্লি লাগাইলায়। ও দেখছাই ভাই, কিতা আরম্ভ করছে? আমি খালি বারইয়া আইছি, এর মাঝে আমার পিছে থাকি ডাক দিয়া, ও যে আরম্ভ করছে, করছে, তাইন বলে যমুনা ফিউচার পার্ক থাকি শপিং করতা। ও ভাবি, কুরবানি ইদর সময় কেউ গিয়া কাপড় চোপড় লয় নি, কেউ শপিং করে নি, কওছাইন? কুরবানি ইদো মানষে শপিং করে, কিতা শপিং করে জানো নি? গরু কিনে, শপিং করে না, গরু কিনে, কিলা গরু একটা ভালা গরু কিনতো। ইকানো তোমার ভাইর লগে আমার মাতর, তুমি কেনে মুরব্বিয়ানা কররায়, হি? ও, বালা মাতছস না নি তুই? বালা মাতছস। আচ্ছা, মাতো, তোমার তো বালা মাত মাতো, আমার ইটা দেখার বিষয় না। আমি কইছি শপিং করতাম, আমারে লইয়া আমি একটা মাত তুমি এখন মুখ বন্ধ করো। আপনার লগে আমার থুড়া মাত আছে ভাই। আচ্ছা, কিতা কইতে কও? ভাই সাব, কইছিলাম কি জানো নি, ইবার আমরা গরু বাজার থাকি কিনি আনতাম না। হ্যাঁ? বাজার থাকি গরু আনতাম না? এই, সব বছর তো বাজার থাকিউ গরু আনি, তে ইবার কই থাকি আনতাম? না, না, ছোট ভাই তানর হউর বাড়ি থাকি গরু আনবা। না নি ছোট ভাই, তাইন এখন সবতা বুঝইন। আচ্ছা, কই থাকি আনবা? বুঝলাম না ভাবি, আপনে সব সময় আমারে ছোট করিয়া দেখইন, আমি কিতা বড় অইছি নি? অখন তো আমিও বড় অইছি, আমারও তো একটু অধিকার আছে মাতার। আচ্ছা, অইছে, অইছে, ইতা বাদ দে, ইতা তোর লগে ঢং করছে। আচ্ছা, ক, অখন কিলা কিতা করতে? তুই গরু কই থাকি আনতে, বাজারো না গিয়া? কইছিলাম ভাই সাব, হ্যাঁ। গরু আমরা বাজার থাকি আনতাম যে, বাজার থাকি আনতে অইলে কত ঝামেলা, গরুর লাত উষ্টা খাও, গুফরে পড়ি যায়, টেকা লইয়া যাইবা, তাও রিস্ক আছে যদি কুনু কেনে কি। কইছিলাম অনলাইন মার্কেটিং আমরা যেহেতু অখন আপডেট অইছে, অনলাইন থাকি গরু কিনবো। অনলাইন থাকি গরু কিনতে? জি ভাই সাব। অনলাইন থাকি যে গরু কিনতে, গরু কিলা অইবো না অইবো, ইটা না বুঝিয়া তুই গরুটা আনবে কিলা? ইয়া আল্লাহ ভাই সাব। তোমার ভাই ছোট যে, ছোট মানষর ছোট বুদ্ধি। কিতা চিন্তা করলো অনলাইনে? এই, অনলাইনে আইজ পর্যন্ত কুনু জিনিস বালা পাইছি নি, হি? দেখা একটা দেয়ার একটা, দেখা গেল গরু ইগু অত মোটা। ও, বিয়াল্লা বাস্তে মুখখানতা বন্ধ করো রে গো। ভাই সাব, আমি কই তুমারে, ভাবির কথা হুনিও না। ভাবি অখনো রইছইন পুরানা ওল্ড মডেল। ইনো একটা কাহিনী আছে। তোর ভাবি ইনো বহুত বার ঠগা খাইছে, ওলা, এর লাগি কথা। তাইন ঠগা খাইন, ওলা ফেইথেবল মানষর গেছ থাকি কিনইন নি। ফেইথেবল পেজ থাকি অর্ডার দেইন নি। তোমার ভাইর কাহিনী হুনবায় নাকি আমার শপিংর চিন্তা করবায়? আচ্ছা, তুমি একটু থামো, আমি হুনিলাই। একটা মিনিট শেষ করিলাই। ভাই, কইরাম কিতা, আমরা অনলাইন থাকি গরু দেখি চয়েস করি, যদি আমরার বালা লাগে তাইলে অর্ডার করমু, নাইলে তো অসুবিধা নাই। কিচ্ছু করলে করো, না করলে নাই, দুইও ভাইয়ে যেটা মনে চাও তা করো, কিন্তু আমি যেখান কইছি আমার ওখান করিয়া দিতে অইবো। আমার শপিং আমি কালকে গিয়া ঢাকা থাকি করতাম। ও হুনো চাই, ইদর অখনো রইছে এক মাস, আর তুমি কাইল গিয়া ঢাকা থাকি গিয়া শপিং করিয়া আনতায়। তুমি অখন থামো, আমারে ফাহিমর লগে মাততে দেও। ফাহিম, তুই যেহেতু কইরে অনলাইনে সব কিছু বালা অইবো, গরু বালা সস্তায় মিলে যদি, তে তুই এক কাম কর, তুই দেখ। বাহ, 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 বাহ। কি সুন্দর, হ্যাঁ? ভাইয়ে কইতো ফাল মারি রাজি অই গেলায়। আর আমিও তো সময় দেখি কইরাম, আমার কথা কানো হামার না, নানি? আমার শপিং না করিয়া দিলে যে আমি কিতা করমু, আমি নিজেও জানি। আচ্ছা ভাই, তুই কিতা করতাম? তুই এক কাম কর, তুই তোর অনলাইনে তুই গরু দেখ, যদি বালা অয় নানি, তাইলে আমরা লই লইমু। বুঝছস নি? জি আচ্ছা ভাই, তাইলে আমি দেখি ল্যাপটপ চেক করলাম। আচ্ছা, তে আমি যাইগি, সেটু যাইগি। জি আচ্ছা ভাই। আসসালামু আলাইকুম। ও দিদার। না, খাড়া রে বা, খাড়া। ও তো বড় সমস্যার মাঝে পড়ছি রে বা, বুঝছস নি? ও দেখ, আচ্ছা, ওয়ালাইকুম সালাম। আচ্ছা, ক চাই, আমার ক্ষেত, আমার ভুট্টা ক্ষেত, ধানের ক্ষেত, কলার বাগান, ইতা কিতা আমি তুমরার লাগি কিতা লাগাই রাখছি না কিতা? কিতা কইতাছে রে চাচা আপনে? তুই বুঝছস না আমি কিতা কইতাম চাইরাম? আপনে ভাঙ্গিয়া বুঝাই বলুন। তুমরা যে নয়া ব্যবসায়ী কইতো, ই তো সৃজনশীল ব্যবসায়ী। ঈদ আইলে তুমরা গরু বাছুর লও, মরা মরা গরু লও, অগুন আমার বিচরা। চাচা, ইতা কি জাত মাত মাতইন আপনে? আপনে কুন কথা আন কইন? আপনার গম, ভুট্টা, ধান, আপনার যেতা আছে, ক্ষেত, খামার, সবজি, বিচরা লাগাইয়া, আমি তো খবর কইতা পারি না। আমার গাই তো ডিগরা দেই না, আমার দেহা তো ডিগরা দেই না। আমি তো কিতা খাইতে আনি না। কিতা কইতাম আর বুঝতাম, আমি ভাত খাই, আমি বুঝি, তাইন কইতা চাইরা যে তান নষ্ট করি আমি আমার গরু দিয়া। এই, তুই মাতিস না, আমি মাতরাম। এই বেটা, ডাকে কয় না, চুরের মার বড় গলা, আরো মাঙ্গে দুধো কলা। আমি তোরে কইছি নি তোর গরুরে খাইছে? ও তো তোর মাতে বুঝা যায় যেন তুই ঠিকউ আমার বাগানো নিয়া তুই গরুরে দিগদারা দেস, আমার ওগুনটা কাইট্টা নাইলে তুই খাবাস। খাসি দি পর্যন্ত কাইট্টা লইয়া গেছি আমার ধান আমি। ই ধান আমার গেল কই, আমার গাঁর মানুষ ছাড়া কি কিনিতো? হ্যাঁ? ঠিক আছে আব্বা, ই গাঁওর মাঝে তাইন আর কামাল ছাড়া আর কেউ গরুর ব্যবসা করে না, একমাত্র তারা ওই কাম করছে, নাইলে আমরা ইলা অইতো কিলা? কিতা কইতাছে? আমরার ধানর তার মানে কিতা আমি কাইট্টা নিছি কিনি? তুমি দেখছো নি আমি কাইট্টা নিছি? কেউ দেখছে নি আমি কাইট্টা নিছি? তুমি তাইন করছো। আমার বাড়িত যাও, চাই গিয়া তুমি তাইন করছো। তোমার তানোর সবজি ক্ষেতর যেবা যেতা যেলা জিতা রইছো, কি জাত রইছো, কিচ্ছু আও খাও নি আমার বাড়িত গিয়া দেখো চাই। ই জাত কি জাত মাত মাতো? আমার বউর লগে বেটা ভাই। আরে বেটা ভাই। আমার বাড়িত গিয়া দেখি যা কতই মা ঘাস একবারে কোমর ইমা। ইতা লইয়া আমার বুগরে আমার লগে চাচা তর্ক করে, দরবার করে, আমার গরু কেনে বাড়া দেই না, ফুটফুট অইতো। এই দিদার, তুই অত চিল্লানি চিল্লাইস না, অত চিল্লানি চিল্লাইস না। আচ্ছা, একটা কথার উত্তর দে চাই। তুই যদি সাউদ আছলে, তে তুই চেতলে কেনে? তোরে তো আমি চুর কইছি না, তোরে তো আমি কইছি না তুই আমার গাছ নেছগি, তুই আমার কলার বাগান কাইট্টা নেছগি, তে তুই চেতলে কিতার লাগি? ও তুই চেতায় তো আমি তোর লগে মাতরাম। চাচা, আপনার কথা আমি মানিয়া নিতাম পারলাম না চাচা, আপনে ভুল কররা। আপনে আইয়া আমারে ইঙ্গিত করি মাতবা, আপনে আইয়া আমারে ইশারা করি মাতবা, আপনে আমারে খাড়া করি মাতবা, আপনে আমারে চুর সাব্যস্ত করি মাতবা, আবার আমারে উল্টা কইরা কিতা যে চুরর মার বড় গলা, তে আমার ধরছে, আমার ধরবো না কিলা? আপনে আমারে যদি কইতা দিদার অনো খাড়ো চাই হুন রে বাবা, ওলা অইলো, ওলা অইলো, আপনারে আমি একটা ইনফরমেশন দিতাম। আপনে ডাইরেক্ট আইয়া উল্টা কইন, তুমরা লাগি, তুমরা লাগি বলতে আমার লাগি, কামালর লাগি, কামালর বাদে আমি কইতাম পারাম না। চাচা, আমার গরু যদি আপনে একবার একদিন আপনার খেতো ফাইন, আপনার আলিত ফাইন খেতর, আমার গরু আপনে ধরিয়া নিয়া যান। আমি না, আমার কুনুগু যাইতো না গরু আনাত। দেখরায়নি, দেখরায়নি কত বড় মাত। 3 টেকার গরু নায়, কত বড় কথা কয়। এই, তোরে আমি কিচ্ছু কইছি? তুই যে চেতলে, হ্যাঁ? ও আল্লাহ, আপনে কইছইন না নি চাচা, আপনে আমারে কইলা বেটা, তুমরা লাগি বেটা, তুমরা লাগি আমার গরু। তুমরা দুগু ছাড়া আমরা গাঁওত কুনুগু আছে নি গরুর ব্যবসা করে? তেও তো কইছইন আপনে গরুর ব্যবসা করে। আচ্ছা, মানলাম বালা গরুর ব্যবসা করে, এলা ব্যবসা করি যে আপনার কথা কয় যে আমি ব্যবসা করাম, তোর আচ্ছা, তুই কছে এই গাঁওর মাঝে আমার লাখান খেত কেউর আছে? ওরে বাবা, আচ্ছা, আমার খেতখানের এই জিনিসটা নষ্ট করার মানিটা কিতা? আমি তো তুকাইয়া দিয়াছি। কামালর গরু আমি একদিন ধরছি, এর লাগি কামালরে আমি কইছি, কিন্তু তোর গরু ধরছি না, তোরে তো আমি কইছি না। আমি তোরে বুঝাইয়া কইবার আগে তো তুই বাল মারি উঠলে। আপনে কথার গুড়িত যাউক্কা, আপনে কইছইন তুমরা লাগি, ওখানো যাইন না কেনে, কেনে আমারে হারাইতা কেনে, কইতা কামালর লাগি ডাইরেক্ট। বাবা, দেখরায়নি বা, 2 দিনর গরু পাইলে আর কি জাত কথা মাতে দেখরায়নি? এই, তুই যে কইলে তোর গরুরে নিতে না আইতে নাই, আমি যদি তোর গরু আমার খেতো পাই, তুই মনে করস আমি ওগুরে আস্তা রাখমু? নেন, নিয়ে যান আপনে। আমার গরু আমি দাবি করতাম নায়, আমি নিতাম নায়, আমি এক জবানর ফুয়া, আমি কদর আলীর ফুয়া, জানি না কোন জান। আমি কুনু সময় আমি গরু দাবি করতাম নায়। কিন্তু মনো থাকবো চাচা, আপনে ডাইরেক্ট কইছইন, এই তুমরা লাগি কইয়া। আচ্ছা, তুই তোর মনো করি রাখি দিস, যা রাখি দিস, যাইতে কুনু রাখবি, যা। ফিয়ার আলী গাইয়া আপনার হিদিন দান, আমি গাড়ি তনে লামিয়া দাঁড়াইয়া দৌড়াইয়া দিছি। কইছি রে বাবা, বেটায় মনো করবো আমরা গরু খাইলা কইয়া, ফিয়ার আলীর গাই বন্ধ দিছি দৌড়াইয়া আমি। আর আপনে, আপনার ওরা উপহার করলাম, আপনে আমারে দুষলা আপনে। আচ্ছা। তোরে তো আমি দুষছি না বেটা, তুই তো আন্দুয়াই আমার লগে বাইচ্চস। আচ্ছা, আল্লাহ, কই যাইতাম? কই যাইতাম? বাবা, আল্লাহ। আর বেয়াদব, তুই তো আসস, প্যান্ট শার্ট লাগাইয়া খালি আগার উঠি আসস। দেখিস তো কলা বাগানটা, কত টাকা করি পিস আইনা আমি কলা লাগাইতাম। একটা গাছ আছে নি? হ্যাঁ? আপনার খেত আপনে জানেন, আমার গরু কুনু সময় যাইতো না, শেষ। আরে, আরে, কামাল ভাই। ও ভাই, আমো। ভাবি, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তুমি না দৌড় দিলে এখানে? দৌড় দিছি না ভাবি, কই দৌড় দিলাম? আইলাম আর কি, আখতা মনে টানলো আর কি, তোমার বন্ধু কোথা আমি দেখলাম যে তুমি আমার দিকে দৌড় মারলায়। ও ভাবি, দৌড় দিছি না, আসলে বন্ধু দিদারে দেখা দিলাম, ওখানে আপনে দেখলাম মহিলা মানুষ, ও শরমাইয়া দিলাম কি ভাবি, শরমাইয়া দিলাম কি? তুমি তো আমার ইলান কুনু সময় শরমাও না। দিদার ভাইরে খুঁজাত আইছো তোমার, তাহলে তো তুমি দিদার ভাইরে খুঁজে আইছো, কিন্তু আমার দিকে তুমি দৌড় দিলায় কেনে? না ভাবি, আপনে সবসময় সন্দেহ করেন না যেন। আমি তো আইছি আমার বন্ধু দিদার কাছে। বন্ধু দিদার, ও বন্ধু দিদার, আমি তোমার ব্যবসায়ী কেউরি কামাল। কামাল ভাই, তাইন ঘরো নাই, কিতার লাগি আইছইন? আমারে একটু কউক্কা চাইন। ভাবি, কিতার লাগি আইছি, ইখান তো আপনারে কইলে লাভ অইতো না, দিদার ভাই অইলে কইলে লাভ অইলো না। আচ্ছা, আমার কইয়া যদি কুনু লাভ না অয়, তে কামাল ভাই আপনে যাউক্কা। ইয়া ভাবি, তুমি আমার লগে অলা মাতলায় নি ভাবি? কই তোমার বাড়িত আইছি আমি, মেহমান আইছইন, একটু গপশপ করতা, চা থাকলে চা খাওয়াইতা, নাইলে ই গরমর মাঝে একটা শরবত তো খাওয়াইতা ভাবি। তুমি ডাইরেক্ট কইলিলা কইতাম যাইতাম। অত বাহানা করিও না, কিতার লাগি আইছো একটু কও চাইন আমারে। না রে গো ভাবি, তুমি বুঝলায় না, তুমি যদি আমার বাড়িত কও, তোমারে খালি মুখে বিদায় করমু নি ভাবি? তুমি কিতার লাগি আইছো? কুনু দরকারে আইছো? অয় ভাবি, আসলে কইলাও, কিতা দরকারটা কইলাও। আচ্ছা ভাবি, ওই যে আমার যে গরুটা দেখছো না নি, কিতা কইতাম ভাবি, অত ঘাস খাওয়াই, অত ভুই খাওয়াই, অত তাজে খাওয়াই, খই টই লাগাইয়া, কিন্তু মোটা অয় না গরু, চিকন ভাবি, একবারে চিকন, ছাগলর লাখান। ও দুঃখে আমার মনটা ভালা লাগে না। আইলাম বন্ধুর গেছে, কই বন্ধু যদি কিছু জানে, এটা পরামর্শ দিব না আর কি। ও আচ্ছা, তাইলে ও মতলব যে লুকাই লুকাই দেখতে আইছইন আমার গরুরে আমরা কিতা খাওয়াই, না নি? ও ভাইসাব, হুনুক্কা, আমরা গরুরে আমরা এক্সট্রা কিছু খাওয়াই না। এই নরমালি যে ঘাস টাস আছে, ও নরমালি খাইয়াও আমরা গরু মোটা তাজা অয়। এক্সট্রা এমন কুনতা খাওয়াই না যে আমরা গরু অলার মোটা তাজা অই যায়গি, আপনে লুকাইয়া দেখতা। ও ভাবি, সবটা তো বুঝলাম, আমিও তো আমার গরুরে ঘাস খাওয়াই। অনেক সময় দেখা যায় জানো কিতা, মাইনষর যে জমিন আছে, জমিনো নিয়া পুরা গরু চাই দেই, অত ধান খায়, তারপরেও গরু মোটা অয় না। ও ভাবি, কিতা করতাম রে গো, কও চাইন। ও ভাই, আপনে তো বাদ কাম কররা। আপনার গরুরে মানুষের ধান খেত খাওয়াইয়া যে মোটা করার চেষ্টা কররা, ইটা তো ঠিক না। তে কিলান গরু মোটা তাজা অইবো? এর চেয়ে হালালভাবে গরুরে ঘাস কাটিয়া আনিয়া খাওয়াউক্কা, বালা ঘাস কাটিয়া খাওয়াউক্কা, এমনেও গরু ঠিকঠাক মতো মোটা তাজা অইবো। বুঝছি ভাবি, আপনে কইরা হালালর কথা। আমিও তো খাওয়াইতে কম খাওয়াই না, এক হাপ্তায় 300 টাকার ভুই আইনা খাওয়াইছি, কুনু সপ্তায় আছে 1000 টাকাও লাগি যায়, অত হালাল খাওয়াই, তারপরে তো কাম অর না ভাবি, কিতা করতাম? 300 টাকার 1000 টাকা কইরা, আমরা 1000 2000 টাকার আনিয়াও খাওয়াই, তাও আমরার গরু ঠিক মতো কাজ করের না। আপনে 300 টাকা দিয়া খাওয়াইয়া এমন কিতা করিলিবা? ভাবি, বুঝছি, আপনে আমারে ভুল বুঝরা। আমি যেতা খাওয়াই, ইতা হালাল খাওয়াই না নি? ও যে ভুই খাওয়াই, খই খাওয়াই, পানি খাওয়াই, নিজে আরক বেটা ধান খাওয়াই, ঘাস খাওয়াই, ইতা হালাল না নি ভাবি? কইন চাইন, ইতা হালাল না নি? ভাই, অততা মাতিয়া লাভ নাই, বুঝছইন নি? আপনার দিদার ভাই আউক্কা, আইলে আপনে তান কাছে জানবা নে, জানিয়া পরে কিতা করার করবা নে। ও ভাবি, আপনে মনে করেন রাগ করিলিছইন। ও ভাবি, রাগ করইন না যেন। বিষয়টা অইলো যদি আপনার কাছে কুনু পরামর্শ থাকে, বুদ্ধি থাকে, আমারে একটা বুদ্ধি দেউক্কা। ও ভাই, আমরার কাছে কুনু ফর্মুলা নাই, কুনু পরামর্শ নাই, কুনু বুদ্ধি নাই। যা আছিল আমি কইছি, তাও যদি বিশ্বাস না অয়, কইলাম তো, দিদার ভাই আইলে আপনে জানবা আপনার দিদার ভাইর কাছে, ঠিক আছে? অখন দয়া করি যাও। ইয়া ভাবি, বুঝছি, আল্লায় আমারে বাঁচাইছইন ভাবি, বিয়া দিয়াও করছি না। যদি বিয়া করতাম, আপনার লাখান গেনগেনানি ফেনফেনানি হুনলাম নে। আচ্ছা ভাবি, যা যাই। গেনগেনানি ফেনফেনানি? না ভাবি। দয়া করি রাস্তা অফ করো। জি, জি, রাস্তা অফ করো। ও ভাবি, সোনার চেইন নতুন বানাইছইন নি? সুন্দর লাগে। ফালতু মাত মাতে। ইয়া আল্লাহ ভাবি, রাগ করইন না, দিদার ভাই, আমার সালাম দিন। দিদার ভাই, কিতা খবর? না, কিছু না, কিতা কররায়? না, ও তো কিতা করতাম, আছি ভালা। কোন দরকারে রে ভাই? ও, দরকার একটা তো আছিল ভাই। কিতা কও তে ভাই? গরু উরু নাই নি ভাই, কিতা? আছে বা, আছে, আছে। কেনে, খুব দরকার নি তোমার? আমার তো দরকার আছিল রে বা। আরে ভাই, প্রত্যেক কুরবানি দিলে আমরা তো গরু উরু বেচি রে ভাই, কারণ আমরা গরু বেচা তো ইটা একটা পেশা রে ভাই, কারবার করি না নি, বুঝো না নি? ইফিরা কিতা চাইরায় বাজারো তুলতায়? বাজারো তুলমু নি না, বাড়িত তুলমু পুরা ঠিক কইতাম পারাম না। দেখি আগে বাজার ধরুক। বাজার ধরিলে নায় নি, ভাই, না বাজারো তুলমু। আর একটা ভাব বুঝতে অইবো দাম দরর। আরে রে বা, এখন গরু বাজারো তুলা লাগে নি? কিতা কস? বাজারো না আনিলে আমি বেচমু কিলা ইগু? আওরো বেচতাম নি? আওরো বেচতায় কেনে বা, ঘরো বইয়া বেচতায়। কিলান জানো নি? কিতা কইবে? আমি ঘরো বইয়া ও যে আমার আতো মোবাইল দেখরায়। আমার গরুর একটা পোস্ট করমু আমার মোবাইলো। গরুর ছবি তুলিয়া পোস্ট করবায়? অয়, গরুর ছবি তুলিয়া অনলাইনো, অনলাইনো? অয়, অনলাইনো পোস্ট করমু। করার বাদে দেখবায় হাজার হাজার মানষে কমেন্ট করবো, "ভাই, গরুর দাম কত? গরু কিলান? কোন জাগার গরু?" ওটা মানষে দাম করবো, বুঝছো মানে নি? সরাসরি যেলা মাতায়, ওলা মাতাইবো। ওলান তোমারে খালি মোবাইলর মাধ্যমে মাত হুনবে কিলা, তুই মাত হুনবে কিলা? মানষে অনো লেখবো, মেসেজ দিবো, ফোন দিবো, নাম্বার চাইবো তোমার। বুঝছো নি? কইবি, ইয়া আল্লাহ রে, সাইদ, তুই অততা জানোস নি রে, তুই অততা কেন হিকলি? আমি ইতা আরো কততা জানি মানে, ও তুই মোবাইলো অনলাইনো দেখছস, গরু বেচা কিনা অর বাইত, মানে ওই বা দিদার ভাই, আমি নিজে গরু কিনা বেচা করি, আর চাইলে আমি তোমারটা বেচাইয়া দিতাম পারমু, কারণ আমিও অনলাইনে গরু কিনা বেচা করি। ও ভাই রে সাইদ, তুই আমার গরু বেচাই দিবি অনলাইনর মাধ্যমে, তুই অনলাইনো ব্যবসা করস। মাই গো মাই, দেখতে হুনতে সোনা মাই, তার মাঝে কুন্তা নাই। আচ্ছা, তুই কিলা কিতা করবে রে ভাই, আমারে অখানতা কইয়া দে চাইন, কিলা কিতা লাগবো, আর আমি কিলা কিতা কওয়া লাগবো, আর তুই কিলা কিতা করবে, আমারে অখানতা বুঝা রে ভাই, সুন্দর করি বুঝা। আগে তোমার গরু দেখা লাগবো, আর একটা গরুর ছবি তুলিয়া, বুঝছো নি? ওই যে একটা পোস্ট করা লাগবো। যেটা বেচতাম, ওই যে একটা বেচতায়। কিতা লিখে দিবে? তোমার গরুর একটা পোস্ট ছাড়মু, বুঝছো নি? ছাড়ার বাদে হাজার হাজার কমেন্ট আইবো। মানষে খালি আমার নম্বর দিবিন লগে? তোমার নম্বর যারা চাইবো দিমু বা। আচ্ছা। আর দেওয়া বাদে না নি, মানষে আমারে কল দিবো, তোমার গরুর দাম কইবো, ওটা কইতাম, বুঝছো নি? এখন তুমি কও চাইন, তোমার গরুর দাম কত কইতাম? ভাই রে বা, আমার গরুটা রে বা ভাই, চাইরা কি একটা লাভ করতাম রে বা ভাই, বড় কষ্ট করছি রে বা ভাই। আমি খইল ভুসি উসি খাওয়াইছি, আর ঘাস ইতা কিনিয়া আনিয়া খাওয়াই রে ভাই, ইতা খোল খোলা ঘাস। আমার একবারে মানে ফালাই দিলে এক 90,000 টেকা পাইতাম আমার পুরা মতে। ইতা আরো বেশি পাইবা, তুমি কুনু চিন্তা করিও না, আগে তোমার গরু দেখা লাগবো। ও ভাই রে, পাইমু নি রে আসু। ওই ভাই, হুন, আয় আমার লগে, আর ইবায় গেলাম না, ইবায় যাওয়ার সাবজেক্ট ক্যান্সেল। অখন সুজা যাইমু বাড়িত ভাই। তুই ভাই গরু দেখবে, ছবি তুলবে, দরকার হয় তুই ভিডিও করবে, ছাড়বে ভাই। ভাই, আমি যদি লাভ করি ভাই, তোর লস অইতো নায়, আমি তোরে খুশি করমু ভাই। তে বইনি, একটা কথা আছে। আমার পার্সেন্টেজ কিন্তু একটু বাড়াইয়া দেও। এ ভাই, আমার যদি তুই লাভ করি দিতে পারস ভাই 2 টেকা, আমার 2 টেকা তুই 4 টেকা দিতে পারস, দূর, আমি 3 টেকা রাখলাম, 1 টেকা তুই নেগি, সমস্যা কিতা? কারবার তো ওলা, যাতে তুই আরেকদিন আমারে আরো বালা কাস্টমার নিতে পারস। তে আগে চলো, তোমার গরু দেখা লাগবো। ও, ওনে দেখিল ভাই, ভাই, যাইতাম না, আয় ভাই লগে, আয়, আয়। এ সাইদ। ওরে ভাই, তোরে তো আমি মনে মনে তুকাইরাম, ওবে আস্তা রে ভাই। কিতা বা, আমার লগে আবার কিতা দরকার তুকাইরা? আচ্ছা, বাইরে কইবা দে। এই, এখান কথা হাছা করি কছাইন। তুই বুঝি আমরার যে দিদার ভাই আছে, ও দিদার ভাই গরু বুঝি অনলাইন না কিতা তুলিয়া বুঝি ছবি ছাড়ছত, ওগু বুঝি কাস্টমার আইয়া দেখি যায়। ওই বা, ই গাঁওত তো আমি একমাত্র যে ব্যক্তি অনলাইনে গরু কিনা বেচা করাই। ইয়া আল্লাহ রে ভাই, তুই আমরার বাড়ির কান্দা, তুই, আমি তোরে চিনলাম না, আমি তো পয়লা বিশ্বাস করছিলাম না। তুই সাইদে যে অনলাইনে গরু বেচাই দিরে, সৌভাগ্য তো, ইটা তো আমরার গৌরব, গ্রামর গৌরব, গৌরব। ও ভাই, তোমার কিতা গরু গরু আছে নি? থাকলে কও, আমি তোমার গরু অনলাইনে বেচাইয়া দিমু। ও সাইদ, ভাই রে, আমার তো অসুখ অইছে, আর তুই অইলে প্যারাসিটামল, ভাইরে উপকার করস না, আমার গরুটা বেচাই দে, তোর অনলাইন না কিতা। তে তো আর কুনু সমস্যা নাই, তোমার বাড়িত চলো যাই। ভাই রে, ইখানো একটু সমস্যা আছে। সমস্যা আবার কিতা বা? সমস্যা অইলো ভাই, একটু তোরে খুলিয়া কই বিষয়টা রে ভাই। আমার যে গরুটা, অত খাওয়ানি খাওয়াই, ভুসি খাওয়াই, খই খাওয়াই, কিন্তু আমার গরুটা একদম চিকন হেংলা রে ভাই। এর লাগি আমি চাচ্ছি কিতা রে, তুই তো অনলাইনও চালাস না, মোবাইল চালাস, অন থাকি যে কুনু একটা গরুর ছবি না মোটা দেইখা, তাজা দেইখা, ফেসবুকো পোস্ট করি দে, এরপরে আমারটা গু বেচাইয়া দিলা, বুঝলে তো? ইতা কুনু সমস্যা নাই রে বা, তোমারটারও ছবি তুললে ইতা মোটা লাগবো। না, না, তুই বুঝছত না রে ভাই, আমি বিষয়টা আমি তোরে কিতা কইলাম, আসলেও তো আমার গরুটা একদম চিকন, একবারে হিংলা রে ভাই। আচ্ছা ভাই, এখন কিতা কইতা চাইরায়, অখান আগে কও। ভাই রে, আমার গরুর ছবি দেওয়া যাইতো না, তুই এক কাম কর, অনলাইন থাকি একটা ছবি দে, নাইলে যে স্যার ফার্ম থাকি একটা ছবি তুলিয়া দিলা, আর অখানো কিতা করবে, আমার নাম ঠিকানা দিয়া দিলাই, বুঝছত নি? আর গরুর মূল্য দিবে জানোস কত? 5 লাখ টেকা। অন থাকি আমি যা লাভ করমু, তোরে কিছু দিমু নে, 50,000 টেকা। কামাল ভাই, ইনো তো দেখরাম আমি সমস্যাত পড়ি যিমু রে বা। আর ইটা অইলো গিয়া অসাধু ব্যবসা, বুঝছো নি? ও ভাই রে, আসলে তুমি ভুল বুঝরায়। দেখো, একটা বছর পরে ঈদ আইছে, বুঝছো নি? অউ বছর যদি দুইটা টেকা লাভ না করি, আর কুনদিন করতাম রে ভাই? ভাইরে, উপকারটা করো রে ভাই। ভাই, হাছা কথা কইলাম, তুমারে তো দিমু একটা পার্সেন্টেজ। ইনো তুমার উপকার করতাম কিলান রে ভাই? ইনো তো মানষর লগে আমার প্রতারণা করা অই যার। ও ভাই রে, মাইনষে তো আর দেখের না রে ভাই, ইয়া তুই দে, আমি কই, অখন ঈদর সময় মাইনষে ছোট আর বড় তুকাইতো নায়, যেনো বালা পাইবো গরু, খেপ করি লই লিবো, বুঝছস না কেনে? খেপ করি মানষে লইতো নায়, যখন মানষে গরুর ছবি দেবো, বাদে মানুষ গরু দেখাত আইবো, তখন মানষরে কিতা বুঝ দিবায়? কইমু অগু দিছি, এরা ভুল দেখছে, কইমু না না, আমরা অগু দিছি রে বা ভাই। এক কাম কর, সোনা ভাই, ভাইয়ে যেলা কইরা মানে, অউ উপকারটা ভাই কর রে বা ভাই, ঈদর সময় একটা বছর যদি লাভ না করি, বুঝছস না নি রে বা ভাই, সোনা ভাই, অউ উপকারটা না রে বা ভাই, ইটা আমারে দি অইতো নায় রে বা, ইটা আমি জীবনে করছি না। এ সাই, তুই আমরার এলাকার ভাই না নি রে বা, ভাই রে, অউ উপকারটা কর রে বা, সোনা ভাই রে, অউ উপকারটা কর রে বা ভাই, ভাইয়ে তোরে কইরাম, টেকা গরু বেচার পরে আমি নিতাম না রে ভাই, দরকার অইলে আগে তোরে টেকা দিমু। আচ্ছা, তে ঠিক আছে, আমি মানলাম। আমার তো 50,000 টেকা দিবায় আমারে। ও কিতা কস? তোরে নু কইলাম আগে তোরে টেকা দিমু, বাদে ভাইয়ে টেকা নিমু বে। তে অউ কথা তো থাকলো। আচ্ছা রে ভাই, উপকারটা করায় লাভ অইছে। কই যাইতে অখন? না, আমিও দোকানো যাইতাম। দোকানো যাইতে নি? আইও আমার লগে। আয়, চাও খাবাইয়া দিলাম। কাম আমার ভালা লাগে না, বুঝছো? কি গরম পড়ছে। ইস। কাম ভালা লাগে না? তে আর ঘরো বই যাও, আমি গিয়া কাম করি বাইরে। তে কিতা মাত? তে কাম ভালা লাগে না কইরায় নু। কইরাম আর কি, গরমর কথা কইরাম। গরমর লাগি অউ যে সাইটো গেলাম, সাইটো গিয়া দেখি আগুন আর আগুন, বুঝছো? আগুন আর আগুন, বাইরের কাম তো করতে অইবো, না করলে টেকাই তুকাইতে। আহা, বাইরের কাম তো আমি করমু। গরমর যে ফিল করলাম, ফিলটা তুমারে কইতাম না, শেয়ার করতাম না। আচ্ছা, অইছে, তো ফিল দেখানি লাগতো না। অখন কিতার লাগি আইছো? গরমর লাগি আইছো না খাওয়াত আইছো? ও দেখো চাই, কিতার লাগি আইতাম তো? ভাবি, হ্যাঁ? ভাইসাব, ও দেখো দুইটা গরু পাইছি। দেখউক্কা ভাইসাব। গরু দুইটাও সুন্দর, হুরুটা চিকচিক করের। জি। বড়টাও সুন্দর আছে। বড়টা কিতা রিয়েল নি? দেখি জি, ভাইসাব, আমি কল দিছিলাম তারারে। আচ্ছা। কইছে রিয়েল, আরো ছবি দিছে, দেখাইরাম। ভাবি, ও নিচে দি যাউক্কা, নিচে দি। তুমার কাছে ইগুন কিতা মনো অয়? আমার কাছে তো মনো অয় ইগুন আসলে রিয়েল না। রিয়েল না? না, ফেক ছবি। ওই দেখো, দেখলেও তো বুঝা যায়। আচ্ছা, হে তো কর নিচে আরেকটা ছবি দিছে, ওগু দেখো। আরে না, নেও। ইতা গরু আমার পছন্দ অইছে না। অনলাইনর গরু কিনার দরকার নাই। গরু কিনবায় দেইখা হুনিয়া, বাজারো গিয়া সুন্দর করি গরু একটা দেইখা হুনিয়া কিনা লইয়া আইবায়। ইতা গরু বেমারি কি বালা তুমি কিচ্ছু জানো না। তুমার ভাইর কথায় অনলাইন থাকি গরু তুমি কিনো না। আর নাইলে ইবার কুরবানি দেওয়া আর অইতো না। ভাবি, তুমি সবসময় খালি কুবুলিউ বুলরায়, হে? 3 লাখ টেকা দি গরু পাইছি, কি জাত বড় গরু, হে? দেখরায় নি? ভাইসাব, খালি ভাবির কুবুলিটা বন্ধ করাও অন্তত পক্ষে। এরে, তুমি মুখ বন্ধ করো চাই। ফাহিম, ইবার তো চাইছলাম আমরা দুইটাও কুরবানি দিতাম। অবশ্য হুরু গরুটা আমার খুব পছন্দ অইছে, বুঝছস নি? আচ্ছা, হুরু গরুটার দাম কত? আর বড়টারও দাম কত? দুইটা যেহেতু পছন্দ অইছে, তে দুইটাও লইলিমু। দাম কত? ভাইসাব, হাছাউ তুমার পছন্দ অইছে। অয়, অয়। ছোটটা আমি মাতিছি, তাইন দাম কইছলা 90,000 টেকা। হ্যাঁ। আমি দাম দর করিয়া 70 পুরাইছি। আচ্ছা। আর বড়টা 3 লাখ, তাইন দাম কইছইন 5 লাখ, বাদে দাম দর করিয়া 3 লাখ আনছি। 3 লাখ। এখন সমস্যা একটা আছে ভাইসাব। সমস্যা আছে? দেখছো নি? সমস্যা একটা আছে। আমি আগেও কইছলাম তুমারে, অনলাইনো গরু তুমি কিনতায় না। ইতা গরু যদি না দেখিয়া তুমি কিনো না নি, গরু বালা পাইতায় না কুনুদিন। গরু সমস্যা একটা থাকবো। আচ্ছা। না, আমার কথা হুনো। আমার কথা হুনো, বাজারো যাও, দেইখা হুনিয়া বালা একটা গরু কিনা আনো। তুমার ভাইর কথায় অনলাইনো ফাল মাইরো না, আর লস খান কইরো না। এরে, তুমি থামো চাই। ফাহিম, আচ্ছা, সমস্যাটা কিতা আমারে কও চাই খুলিয়া? ভাইসাব, সমস্যা অইলো গিয়া, অত টেকার তো গরু, ছোটটার লাগি আমরার কুনু অ্যাডভান্স করা লাগতো না, কিন্তু বড়টার দাম তো বেশি, এর লাগি 1 লাখ টেকা অ্যাডভান্স করা লাগবো। তাইন অখন কইরা যে আমরা যদি পরবর্তীতে নেই না, তে তানর বিরাট লস অইবো, এর লাগি আমরার দেওয়া লাগবো 1 লাখ টেকা অ্যাডভান্স। ও, হুনছো নি? হুনছো নি তুমি? এখনো গরুর মুখখানও দেখলা না, মোবাইলর মাঝে গরু দেখছো। দেখিয়া তুমার ভাই এখন কিতা কর? আগে অ্যাডভান্স করতায়, অ্যাডভান্স করতায়। আমি বারবার কইরাম, আমার কথা হুনো। এরে, কুনু লসো যাইও না, আর টাউটর ফান্দাত পড়িও না। আমি খালি কইরাম, তুমাতানরে সতর্ক কররাম। ইতা এখন তুমাতান দুই ভাইয়র ইচ্ছা, আমি কিচ্ছু জানি না। আমি বিপদো পড়ি। আচ্ছা, হুনো তে, ও ভাই, আও। না। ভাই, জি। যেহেতু গরু দুইটা পছন্দ অইছে, জি। আমরা ই দুইটা গরু কুরবানি দিমু। আলহামদুলিল্লাহ। তুমি এক কাম করো, তারার লগে মাতিলাও। জি। আর টেকা যে অ্যাডভান্স 1 লাখ টেকা, 1 লাখ টেকা দিয়া আইবায়, আর গরুগুন তো দেখিয়া আইবায় আর কি। জি। আমরা এক সপ্তাহ আগে, কুরবানির এক সপ্তাহ আগে গরুগুন লই আইমু। জি, আচ্ছা ভাইসাব। হ্যাঁ। তে আর যাও, আমি কনফার্ম করিলি, আর টেকাটা আপনে দিলে। টেকাটা আমি ব্যাংক থাকি তুলিয়া তুমারে আজকে দিলে। অয়, আজকে। আচ্ছা, তে ভাই সাব, আমি আই। আচ্ছা, তে কই যাইতে তুই? দোকানো যাইমু একটু। আচ্ছা, আচ্ছা, ঠিক আছে, যা। এ, কই গেলায়?